감사합니다. 아이고 착해. 짠할까? 짠. 이제 민찬이도 해봐. 아이고 민찬이도 해봐. 나는 개구리. 개구리야? 해봐 개구리. 아이고 잘하네. 아이들도 개구리 해봐. 개구리 둘이 개구리 해봐. 개구리. 똑같은 거야. 여기서 나무 같은 거 없어. 아야예. 아야예. 아니. 넘어져. 나도 넘어진다. 줘. 넘어진다. 어머. 이거 뭐야? 고구마. 이제 내와. 여기를 보자. 내 동생. 다시 일로 가자. 찍찍 아니 잘 꽂고 있어? 필요 없잖아. 야. 고모 추워. 됐다. 이렇게 하면 따뜻해? 이도 됐다. 너도 차가운데? 아자자자. 너 차가워. 뭐야? 아유. 뭐야. 뭐야? 달다. 보름달도. 달다. 달이 달 없어졌다. 달 없어졌네. 추워. 그 안에 있는 파란색은 뭐예요? 이제 안에다가 얼음을 넣는 건데 굳이 넣을 필요가 없어요. 저희는 이제 얼음을 아예 전부 쌓아버렸으니까 굳이는 됐습니다. 이게 맛있어. 이거 스티치가 뭐냐? 되게 안 드셔. 한 개 남아요. 한 개 더. 근데 싸울 것 같아서. 저희는 안 싸워요. 사랑하는 사이에. 넘어가. 나 그러면 파스타를 세 밖에 안 먹어. 아우 씨 이거. 아니 나 팔을 씹었다니까. 너 기껏해야 몇만 먹었겠지. 넌 틀면 진거 가위바위보. 너 먹어. 골라줄까? 이걸 먹어서 해당 게시물 조회수가 만 넘어. 다 너 거야.
헐. 전예도 이거 안 샀네. 나너 핸드폰에 꽂는 거 무서워. 그런데 있잖아. 앞에 걸 빼고 말해야 돼. 내 생각은. 야, 피자 tom박지 국이야? 응. 닭다리살 같아. 완전 말랑말랑한데? 떡볶이 소스가 독특해. 한 번도 안 먹어본 토마토 느낌도 나는 것 같고. 그게 어떻게가 아니고 이게 방송이 그러니까 베이비 진짜 힘들 때 먹는 500cc 정도의 맥주는 괜찮거든? 근데 막 매일 막 난 술 막 야, 너 거 봐봐. 엄청 눈부시지? 이렇게 하다가 눈 감고 막 졌다고 흘렸다고. 나중에 내 핑계라. 안 그랬으면 그냥 가까운 데로 그냥 쫓아가서 한번 물어보면 되는데 그걸 전화를 안 받지? 전화 받을 텐데 왜 안 받지? 그냥 각자 먹을 거 알아? 괜찮잖아. 맛있다. 아, 나 완자볼 넣었지? 여기 있어. 매너. 아, 우리 꺼봐서 올 때가 그때 있을까? 잘라먹는 게 낫겠어. 잘 잘라 먹어라. You've been hiding it all for so long. They can't see there's a war going on. Because what you think of me conflicts what you feel for me. Baby, it's hard. I know. I've been trying to stay on the low. Just to let you figure it out on your own. Your feelings are clear, but all your friends in your ear keep saying that I'm no good for you. You're so perfect to me. Nothing's changed the way I feel at all. If I stay down, you'll come around.
그럼 가방 안에 없는데 왜 넣어? 가방 안에 원래 있었잖아. 깨진 거 보여주게? 저희 도비 사진 보여드릴게요. 헐. 짱 귀엽죠? 잘 때랍니다. 귀여워. 이건 내가 만든 휴대폰 고리에 깨져버린. 처참. 짜증났어 엄청. 심지어 이렇게 떨어뜨렸는데 깨진 거야. 아니다 이렇게 떨어뜨렸구나. 그러니까 깨지지. 막간을 이용한 뷰. 되게 조심해야 돼. 유리가 엄청 많이 바뀌더라고. 이 친구의 머리도. 내 가방 찍어줘. 아, 내 뿌리 예뻐요. 찍혔잖아. 조만간 내가 훔칠 거예요, 이 가방. 조용해 너. 이거 이뻐서 봤는데 그거였어. 제니 손민수 템. 왜 나는 항상 물티슈 가지고 다녀. 물티슈 가지고 다녀. 왜 갖고 다녀? 나 물티슈 없으면 안 돼. 왜? 나 무조건 그냥 손 닦을 때는 이런데 가끔씩 뭐 마시다가 닦고 여기도 지금 방금 썼잖아. 깔끔한 척. 그다음에 구강 스프레이. 이거 엄청 좋아. 나도 써봤지? 이건 쿠팡에서 직구시킨 카맥스 립밤. 이게 자두인가 그 맛이야. 되게 좋아. 체리인데요? 자두야. 체리 아니야. 아 체리네? 뭐야? 나 지금까지 자두 이런 걸로 알았는데? 특별한 거라며 근데. 왜냐면은 올리브영이 그냥 일반 카맥스 얘는 체리잖아. 원래 체리 맛이야. 아니야 원래 카맥스 그냥 노란색이야. 원래 체리 맛인데 근데. 아니야. 이거 자외선 지셔도 되네? 그리고 내 데일리 립밤. 보여줘야지. 너무 더러운데? 잠깐만. 여기까지. 이걸로 닦자. 평소에 더럽게 쓴다는 거지? 아니거든요. 증명. 컬러 보여줄게. 오, 글로시. 플럼색. 글로시에 글로시. 그리고 이게 이뻐요 항상. 샤넬. 그리고 내 지갑. 오늘 보여주기 싫은가 봐. 약간 많이 미끄러운가? 미끄러워 좀. 내 쿠폰까지 보여줄까? 이거 영수증 커피 쿠폰 모아놨어. 걷다 줘? 다 나중에 한 번에. 어딘데? 우리 동네 근처. 이거 없어. 내역이 없어. 그리고 여기 맛있어. 여의도 황소국자. 여기도 잘 안 간다며. 아니야 이거 강남에 있어. 나랑 갔었잖아. 맞아. 여기도 쿠폰 있다. 야, 좀. 너 엄청 자주 가는구나, 여기. 엄청 많이 먹었지. 그렇게 맛있어? 아니? 그냥 중독이야? 근처 중에서 제일 먹을만해. 근처 중에 최고? 응. 너 돈 정리 진짜 제대로 안 한다. 이거 왜 있지? 이거 가방 사는 그 영수증. 이게 수납 공간이 없어? 동전도 많네. 오늘 왜냐면 동대문을 갔다 왔기 때문에 현금이 있어. 원래 현금 별로 안 줘도 되는데. 그리고 우와, 카드도 왜 이렇게 많아? 이거 내가. 킁킁대네, 킁킁대. 아니 근데 진짜 우와, 크루플. 탕탈 33이 그 르라볶게 제일 좋아. 크루플이 아니야. 돈까스야. 사보텐이네, 사보텐. 얘네 쿠폰 특이하다. 크로플이네. 이거 곱창이 있네요? 곱창 아닌데? 곱창. 곱창머리. 내 친구 학생 중. 그 왜 있어? 이거 전해주고 깜빡했다. 내 주민등록증. 체크카드. 이거는 체크카드 잘 안 써. 왜냐면은 IC 카드가 망가졌기 때문에. 진짜 TMI 어렵다. 오늘 동대문에 산 거. 최고. 오늘 잘 샀어. 내돈 내산인가요? 맞아요. 여기 제 돈 영수증 보이시죠? 그거 모르겠는데요? 여기 2,000원 있잖아요. 형 줬을 수도 있잖아요. 아니지. 2,000원을 결제를 했으니까 이걸 해준 거지. 컴다운. 바람이 좀 세다, 슬슬. 내 연두색 잡혀? 예쁘게 영롱영롱하다. 그치? 이거 잘 샀어. 야, 얘를 좀 이용해 먹어라, 이 흰 부분. 얘 영롱한 얘, 특히 얘. 오, 이런 게 근데- 예쁘게 나와. 근데 이거 같이 사는 그 초록색 비즈 결국 안 산 거. 나 버스에 생각났어. 별거 안 쓰네, 진짜. 이거는 잡혀? 이렇게 해줘야지, 이렇게. 반짝반짝. 이거는 스네이크 같은 줄 느낌인데 약간 닌자 느낌이야. 보여? 아니, 별로? 아니야 맞아. 닌자 느낌이 안 나. 아니야 자세히 봐봐.
내 신발 자랑. 이거 어디에 쓸지 모를 비즈 하나. 이것은 쓸 데가 많죠. 근데 어디다 쓸지 모르겠어. 이거 우리 엄마. 목걸이, 팔찌, 반지 다 돼. 아니 펜던트가 같이 있어야 쓰지. 근데 이거랑 이렇게 은색. 이거 어머니 뭐? 우리 엄마 안경줄 만들어주려고. 오. 엄마 만들어달라 했거든. 이렇게 같이 섞어야 될 것 같아. 나 이거 이렇게 해봤어, 나. 언니가 선배네 또? 한치. 구독 취소하세요 당장. 당상? 얘가 이런 친구야. 아, 이 친구가 뭐냐면요. 모르쉐를 모르쉐라고 하네. 포르쉐인 줄? 언제 그랬지? 기억이 안 나네. 우리 그때 한칸 갈 때. 이건 부자재들. 끝. 벌써 끝났어? 이제 이거. 여기 꼬마몬이지만 대몽지야. 이 나일론 줄도 하나 샀다고. 집에 두꺼운 거밖에 없어서. 이게 늘어나는 건가? 이게 4mm. 3mm 너무 얇더라고. 근데 둘이 얇고 굵고는 뭔 상관? 끊어질까봐. 아. 나 한번 끊어진 적 있거든. 붓을 엄청 많이 평소에 떼어. 어머니 어디 뭐 하셔? 아니 우리 엄마 골프 칠 때 자기 마인드 컨트롤 못한다고 진짜? 이거를 마셔. 강남은 이게 10,000원이었는데 여기는 8,000원에 산 거. 이거 되게 빳빳하다. 그래 스네이크 줄 그 느낌이라니까 딱? 이렇게 막 누르면 안 돼? 그럼 부러져? 해볼까? 안 부러지. 휘지 않을까? 해볼까? 아니? 잘 봤습니다. 재미없죠? 몇 분 넣을게? 5분. 7분. 그래? 너 자- It's only a matter of time.